قوة إلا بالله العلي العظيم. ولا حول ولا قوة إلا بالله العلي العظيم. ولا حول ولا قوة إلا بالله العلي العظيم. اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك. رب سهل ويسر ولا تعسر علينا يا ربي، يا ربي، يا الله. وننزل من القرآن ما هو شفاء ورحمة للمؤمنين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন আল্লাহ, ই গ্রামবাসী, হামসায়বাসী, ছোট বড় নর নারী অকলে, ইয়া আল্লাহ, ময়-মুরব্বিনে, যুবক অকলে লইয়া যায় আল্লাহ, তুমার ঘর মসজিদ, ইয়া আল্লাহ। আল্লাহ, এই মসজিদর, ইয়া আল্লাহ, খয়র বরকত উন্নতির লাগি যায়, ইয়া আল্লাহ। আর তুমি যে জিন্দা মুর্দার লাগি, গ্রামর বালা মুসিবত দূরর লাগি, আল্লাহ, যে উদ্দেশ্য নিয়া খাস আল্লাহর ওয়াস্তে ই মহফিলরে তৈয়ার করিয়া করছইন, ইয়া আল্লাহ, তান উসিলায় আরো যত মানুষ এখানো আইয়া, ইয়া আল্লাহ, দোয়ার মধ্যে শরিক অইছইন, আল্লাহ, আমরা শরিক অইছি, আল্লাহ, করি শুকরিয়া আদায় করি, ইয়া আল্লাহ। আয় আল্লাহ, এই হামসায়বাসীর, ইয়া আল্লাহ, এই মহফিল আয়োজন করা করতে যা টেকা পয়সা খরচ করছইন, কেউ পয়সা কড়ি দিতা পারছইন, কেউ দিতা পারছইন না, কেউ বাঁশ দিছইন, কেউ রশি দিছইন, কেউ কামো সাথ দিছইন, যাইন যেলা ভাবে সাহায্য সহায়তা সহযোগিতা করছইন, ই সমস্তরে তুমি সদকা হিসাবে কবুল আর মঞ্জুর করো, ইয়া আল্লাহ। আল্লাহ মাবুদ, একটা পয়সা যখন দিয়া থাকে, ই পয়সারও খাস আল্লাহর ওয়াস্তে সদকা হিসাবে তুমি কবুল আর মঞ্জুর করো, ইয়া আল্লাহ। আল্লাহর নবীয়ে কইছইন, সদকায় মানুষর দিন এবং দুনিয়ার রাস্তা পরিষ্কার অয়। আল্লাহ, ই গ্রামবাসী নর নারী ছোট বড় যত আছইন, আল্লাহ, সমস্ত দিন এবং দুনিয়ার রাস্তারে পরিষ্কার করি দেও। আল্লাহ, ও সব নবীর পবিত্র রুহ পাকর উপরে বখশি দেও, নবীজির খানদানর রুহ পাকর উপরে বখশি দেও। গ্রামবাসীর নর নারীর তরফ থাকিয়া যত সাহায্য সহায়তা করছে, সমস্ত তরফ থাকিয়া আল্লাহ দরজা বুলন্দ করি দেও। আর নবীজির উসিলা ধরি কইয়ার, আর নবীজির বংশর উসিলা ধরি কইয়ার, তুমার ঘর মসজিদ সামনে, মসজিদর উসিলা ধরি কইয়ার, ই গ্রামবাসীর ই সাহায্য সহযোগিতারে তুমি কবুল আর মঞ্জুর করো, ইয়া আল্লাহ। আল্লাহ, সদকা হিসাবে, আর সদকা হিসাবে, ইয়া আল্লাহ, গ্রামবাসীর থাকি আসমান থাকি আনেওয়ালা, জমিন থাকি বাড়ানেওয়ালা যত বিপদ আপদ আছে, সমস্তরে ই গ্রাম থাকি তুমি দূর করি দেও, ইয়া আল্লাহ। আল্লাহ, যত নমুনার অভাব আছে, সমস্ত অভাবরে তুমি দূর করি দেও, ইয়া আল্লাহ। আল্লাহ, যত নমুনার, ইয়া আল্লাহ, আল্লাহ, রুহি, জিসমে, কলবি, যত বেমার আছে, সমস্ত বেমাররে তুমি শিফা দিয়া পরিবর্তন করি দেও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, বহুতর রুজি রোজগার নাই, যারার রুজি রোজগার নাই গ্রামবাসীর, এই মহফিল, এই সদকার উসিলায়, মসজিদর উসিলায়, আল্লাহ, এই পবিত্র মহফিলর উসিলায়, আল্লাহ, নবীজির উসিলা ধরি কইয়ার, আল্লাহ মাবুদ, এই সমস্ত অভাবরে তুমি দূর করি রুজি রোজগার রাস্তারে খুলি দেও। আল্লাহ, এই বাঘ গ্রামবাসীরে, ইয়া আল্লাহ, হক হালাল রুজি থাকি হাতরে তুমি খালি করিও না। দুনিয়ার জমিনর বুকুর মধ্যে যতদিন রাখো তারারে, ইয়া আল্লাহ, তুমি আল্লাহর আর নবীর বানাইয়া, তুমার মকবুল ইবাদত বন্দেগীর মধ্যে আল্লাহ নবীজির উম্মত, উম্মত বানাইয়া, আল্লাহ তুমি তারে সাবিত কদম রাখিয়া, আল্লাহ মাবুদ, দিন এবং দুনিয়ার জিন্দেগি, শান্তির জিন্দেগান তুমি দান করি দেও, ইয়া আল্লাহ। আল্লাহ, যারা ছোট ছোট বাচ্চা বাচ্চির পড়াশোনাত আছইন, আল্লাহ, ইতারে বিদ্যা বুদ্ধি দান করি দেও। আল্লাহ, ইতারে সরস্বতীরে খুলি দেও। আল্লাহ, ইতারে মা এবং বাবার বাধ্য বানাইয়া রাখিও। আল্লাহ মাবুদ, ইতারে নমাজি বানাইয়া রাখিও, ইয়া আল্লাহ। আয় আল্লাহ, যারা পরীক্ষা দিতা, আল্লাহ, ইতারে কেউ দিলে ইতারে কামিয়াব করি দেও। যারা দিতা, আল্লাহ, ইতারে তুমি পাস করাই দিও, ইয়া আল্লাহ। আল্লাহ, যারা বাচ্চা বাচ্চি স্কুল কলেজো পড়িতরা, আল্লাহ, ইতারে সরস্বতীরে খুলি দেও। আল্লাহ, ইতারে পড়াশোনা দিয়ে মনোযোগ তুমি দান করি দেও, ইয়া আল্লাহ। আল্লাহ, যত মা বাপ ছেলে মেয়ের কারণে অসুবিধার মধ্যে আছইন, ছেলে মেয়ে মা বাবার অবাধ্য অই গেছইন, ইয়া আল্লাহ, অবাধ্য ছেলে মেয়েরে মা এবং বাবার বাধ্য করি দেও। আল্লাহ, ইতা বুঝের না, যত ছেলে মেয়ে মা বাবার অবাধ্য অইয়া, মা বাবার কথাবার্তা না শুনিয়া তারা ইচ্ছা মতো চলে, ইয়া আল্লাহ। আল্লাহ, ইমান লইয়া মরতে পারতো না কোনো অবস্থায়, ইয়া আল্লাহ। আল্লাহ মাবুদ, তার ইমানদারি খান সাবিত কদম রাখো, আর তারে, ইয়া আল্লাহ, মা বাবার বরদারি বানাও, ইয়া আল্লাহ। মা এবং বাবার বাধ্য বানাও তারে, ইয়া আল্লাহ। আল্লাহ, তারে দুজখর আগুন থাকি তুমি বানাই দেও, বাঁচাও। আয় আল্লাহ, যারার ফুয়া ফুড়িন বিয়ার উপযুক্ত অইছইন, ইয়া আল্লাহ, ইতা দিন নাই রে, চলাফিরা করতা, রাইত অইলে বাড়ি সকলে ঘুম বর না, ইয়া আল্লাহ। আল্লাহ মাবুদ, এই সমস্ত আল্লাহ, যারা অবস্থা যারা আছো, নর নারী অকলে, আমার মুরব্বী, আল্লাহ মাবুদ, তারে খানো তুমি জোর মারছো, অউ জাগা খান দিয়া তাড়াতাড়ি তারে বিয়া শাদি দেওয়া যায়, ইয়া আল্লাহ। মা বাবার অশান্তি বলতে তুমি শান্তি দেও, ইয়া আল্লাহ। আল্লাহ, মা বাপরে বেইজ্জত আর বেরবাদ করিও না, শর্মিন্দা করিও না, ইয়া আল্লাহ। নিশ্চয় তুমি একটা ফিরারও তুমি আল্লাহ বেজুর দিছো না। আল্লাহ, নিশ্চয় আমরা গুনাহ করছি, আমরা গুনার কারণে ইতা অর, ইয়া আল্লাহ। আমরারে মাফ করি দেও। আল্লাহর উপযুক্ত ফুয়া ফুড়িনতরে উপযুক্ত স্থান দিয়া বিয়া শাদি দেওয়া যায়, মা বাবার অশান্তি মনকে শান্তি দিয়া পরিবর্তন করি দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আয় আল্লাহ। আল্লাহ, তোমার এক বন্দা, আল্লাহ মাবুদ, আজ 2 মাস থাকি আরে হসপিটাল, আল্লাহ মাবুদ, তোমার বন্দার সুস্থ হায়াত থাকে, তে অউ মহফিলর উসিলা ধরি কইয়ার, আল্লাহ, হসপিটাল থাকি সুস্থ অইয়া বাড়িত পৌঁছাইয়া দেও। আর যদি সে তোমার বন্দার হায়াত না থাকে, ইয়া আল্লাহ, আল্লাহ, বাড়ির সমস্ত খেত কুটুম তাই লাগিয়া পেরেশানির মধ্যে, ইয়া আল্লাহ। আল্লাহ, তোমার বন্দার যদি সে হায়াত থাকে না রে বা, ইয়া আল্লাহ, কিন্তু জমিন থাকি তুলিও না, ইমানদার না বানানি পর্যন্ত। ইমানদার বানাইয়া আর নবীজির চকুর সামনে থাকিয়া ইমান আছে তোমার বন্দার মউত খান তুমি করো, ইয়া আল্লাহ। আর 2 মাস থাকি যা তার পরিবারতে দুঃখ কষ্ট করতরা, ইয়া আল্লাহ, ইতারে শান্তি আর সবরর তৌফিক দেও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ই গ্রামবাসীর মধ্যে ইলা কুনু বেমার অইছে থাকইন, বা যার যত বেমার আছে, এখেরর যত নমুনা, তোমার চামড়ার মধ্যে যত বেমার আছে, চামড়ার বারে, ভিতরে, রক্ত, মাংস, হাড্ডি, মগজ, মাথার যত বেমার আছে, বিষ, বেদনা থাকি লইয়া, যত বেমার আছে, গ্রামর নর নারী, ছোট বড় সমস্ত বেমারটা শিফা দেও, আর ই গ্রাম থাকি বালা মুসিবতে তুমি দূর করি দেও, ইয়া আল্লাহ। আয় আল্লাহ, ই গ্রামবাসী নর নারী যত আছে, সমস্ত হায়াতে তৈয়বা তুমি দান করি দেও। আল্লাহ, যাইন যে ব্যবসা নিয়া, যাইন যে কারবার নিয়া, যে চাকরি নকরি নিয়া, যাইন যে গৃহস্থ গৃহস্থ নিয়া, যাইন যে বাসত নিয়া, যতটা লইয়া আছইন, ইয়া আল্লাহ, যাইন যে ফিকিরে ফিকিরে আছইন, ইতার মধ্যে খয়র ও বরকত তুমি দান করি দেও। আর আজকে যে সদকা দিছইন, ইয়া আল্লাহ, ই সদকারে তুমি কবুল করো। নবীর যখন সদকা দিন দিন রাস্তা পরিষ্কার অয়, ইতার জিন্দেগি, ইতার বাচ্চা কাচ্চা, এখন থাকি লইয়া আজীবন পর্যন্ত ইতা যা দিবা দিছো, ইতার জন্য জিন্দেগি ইতা সদকার খাতিরে পরিষ্কার করিয়া, ইয়া আল্লাহ, জিন্দেগি পরিষ্কার করিয়া, যত বালা মুসিবত আছে, বেমার আজার আছে, অভাব আছে, কুখ আছে, সমস্ত পরিষ্কার করিয়া, ইতার ইমানদারি দিয়া, মুমিনি মুসলমানি দিয়া, এই গ্রামর মধ্যে বসবাস করাইও, ইয়া আল্লাহ। সদা সব দূর করি দিও, ইয়া আল্লাহ, যাতে ইলা কুনু বালা মুসিবত আয় না, আর ইলা কুখ আসর আয় না, যেটার কারণে তুমি আল্লাহ এবং আল্লাহর রসুল নারাজ অই থাকি, সদকার কাছে সবরে পরিষ্কার করি দিলাও, ইয়া আল্লাহ। দিয়া এই গ্রামবাসী যারা আছইন, এরা নেককার হো, যে আওলাদ অকল দিবা, ইতা নেককার আওলাদ অকল তুমি দান করো, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, এখানো যত ই মহফিল হুনিয়া আইছইন, আল্লাহ, সমস্তরে তুমি আমরা এই মহফিলর লগে শরিক করো, ইয়া আল্লাহ। আল্লাহ, আমরা যারা মাই বাবা আছইন, মাই বাবার হায়াতে তৈয়বা দান করি দেও। যারা মাই বাবা নাই, জন্নতে ফেরদৌস নসিব করো, ইয়া আল্লাহ। আল্লাহ, আমরার মাই বাবা, মাই বাবার খানদান, ই গ্রামো যারা আছইন, সমস্ত তারার মাই বাবা, মাই বাবার খানদান, দাদা দাদি, দাদা দাদির খানদান, নানা নানি, নানা নানির খানদান, হউর হউরি, হউর হউরির খানদান, খেসুর মাতেশ্বর থাকি লইয়া, উস্তাদ অকল থাকি লইয়া, আল্লাহ, গ্রামর যত তারার বংশর যত নরনারী অকল কবরবাসী অইছইন এবং ই মহফিলো যত হাজির অইছি, আমরা সমস্তরে অউ ভাবে আল্লাহ সমস্ত মুর্দেগান অকলরে মাফ করি দেও, ইয়া আল্লাহ। যদি কেউ কুনু ঘাটো আটকাই থাকইন, ছুটাইয়া দেও, জন্নতে ফেরদৌস নসিব করি দেও। আল্লাহ, আজকুর খাতিরে, আল্লাহ, আসমানর নিচে জমিনর উপরে থাকি যত মুমিন মুসলমান নরনারী কবরবাসী অইছইন, সমস্তরে মাফ করি দেও। আর আজকুর খাতিরে ইতা কেউ কুনু ঘাটো আটকি থাকলে ছুটাইয়া জন্নতবাসী করি দিলাও, ইয়া আল্লাহ। আর এই মহফিলর 13 বাকি, আর এই মহফিলর 13 বাকি এবং গ্রামর যত আছইন, অউ সমস্ত রুসেলা করিয়া এই গ্রামর মধ্যে খয়র, বরকত, রহমত খান তুমি নাজিল করো, ইয়া আল্লাহ। যত বুরা কাম আছে, সব থাকি ফানা দেও, যত ভালা কাম আছে করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ মাবুদ, ইগুনতারে ইয়া আরহামার রাহিমিন, পথে ঘাটে ফালাইয়া মারিও না, গাড়ি ঘোড়ার তলে ফালাইয়া মারিও না, আগুনর তলায়ও জ্বালাইও না, কারেন্টর আগুন বাস লইয়া বাড়ি ঘর জ্বালাইয়া, গ্যাসর চুলা বাস লইয়া বাড়ি ঘর জ্বালাইয়া মারিও না ইতারে, ইয়া আল্লাহ। আল্লাহ, যদি কুনু সময় যায় ভুল অই যায়গি, আল্লাহর দোয়াই দেখো, তুমার ফিরিস্তা অকল দি ওইটা ফাটাইও না রে ভাই, ইয়া আল্লাহ। আর কুনু হুরুতা মরুতা এই কারেন্ট চুরি অই গেছে গি, লো ছিড়ি গেছে, দেখরা নাকি আর দিয়া, ও আল্লাহ, তুমি হুশ খান দিয়া তারে বাঁচাইও, ইয়া আল্লাহ। এই সমস্ত অভাব মৃত্যু থাকি তুমি বাঁচাইয়া রাখো, ইয়া আল্লাহ। আল্লাহর নবীজি এসব মৃত্যু, তাই যেসব মৃত্যু থাকি ফানা চাইছইন, আমরা ফানা চাই, তাই মৃত্যু থাকি তুমি আল্লাহ আমরারে হেফাজত রাখো, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, ইয়া রহমান, ইতা জমিনর মধ্যে, ই গ্রামর জমিনর মধ্যে খয়র বরকত, মাটির মধ্যে খয়র বরকত দান করো। যে জাত ফসল হোক, যে জাত গৃহস্থ হাত দিলে আল্লাহ মাউর আনা সারে অইতো, ও আল্লাহ, ইতা মাটির মধ্যে খয়র বরকত সার তুমি দিয়া দেও তুমার পক্ষ থাকি, ইয়া আল্লাহ। ই গ্রামবাসীর গরিবতারে দূর করি দেও, দুঃখ কষ্টরে দূর করি দেও, দিন এবং দুনিয়ার জিন্দেগি সমস্ত শান্তিতে দান, শান্তি করি দান করি দেও। আল্লাহ মাবুদ, যত নবীগণ, অলিগণ, গৌস, কুতুব, পীর, ফকির, কবরবাসী অইছইন, আজকুর ই মহফিল থাকি সমস্ত রুহ পাকরে সওয়াবরে বখশি দেও। আর সমস্ত রুসেলাদের কইয়া ই গ্রামর মধ্যে যত ভালাই আছে দান করো, আর যত বুরাই আছে বলতে করাই দেও। আর ই গ্রামর আল্লাহ, ই গ্রামর যত মানুষ আছইন, সারা শেষ কুটুম থাকি লইয়া বা তারা দেখে অন্য থাকি লইয়া বা গ্রামর বিভিন্ন ধরনর ইটা ইটা থাকে না নি, এই সমস্ত যত থাকি আর হিংসা নিন্দা থাকি তুমি বাঁচাইয়া রাখো, ইয়া আল্লাহ। যদি কেউ কিছু আপসর মধ্যে শেষ করাই দেও, কিন্তু হিংসা করিয়া একে অন্যরে ধ্বংস করার এই দিলদারি খান দূর করিয়া দিনদারি আর দিলদারি খান তুমি দান করি দিও, ইয়া আল্লাহ। ইলা তো কিছু অই যায়, তারা আপসর মধ্যে বইয়া মীমাংসা করতা, কিন্তু একে অন্যর কুনু ক্ষয়ক্ষতি করার যেন না যায়। তুমি আল্লাহ করায়, নবীজি কইতরা, এই সমস্ত হিংসা রাখিয়া মানুষরে ক্ষতিগ্রস্ত করা, মানুষরে দুশমনি করা, মানুষরে ক্ষয়ক্ষতি করা, যে করবো, তার যা ইবাদত বন্দেগি করবো, আগুনর মধ্যে লাকড়ি দিলে যা জ্বালাইয়া ছালি করিলায়, তার সমস্ত ইবাদত বন্দেগি আল্লাহ ছালিয়া ছালি করি দিবা আল্লাহ। গতিকে আল্লাহ, আল্লাহ হিংসা, নিন্দা থাকি, আল্লাহ লাগানি বাজানি থাকি, মাইর ডাকা করানি থাকি, এই সমস্ত আল্লাহ, আল্লাহ রসুল না করানি হারাম থাকি, আল্লাহ বাঁচাইয়া হালালিয়তর মধ্যে আমার ভিতরে তুমি রাখিও, ইয়া আল্লাহ। আমি তুমার কুদরতর কদমর হাওলা করি দিয়া যাইয়ার, তুমার হেফাজতর মধ্যে তুমি তারে রাখিও, ইয়া আল্লাহ। আর আসমানর নিচে জমিনর উপরে যত বালা মুসিবতে দেখা দিছে, সমস্ত বালা মুসিবত দূর করি দেশে তুমি শান্তি করি দেও। وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين برحمتك يا أرحم الراحمين. এখন এশার নামাজ হবে।